이거 들으면 못 믿을지도 모르겠지만 비염에 좋은 음식이 있다는 사실 알고 있니? 그래서 오늘은 비염 끝판왕 먹거리를 알려줄게. 첫째로 우리가 쉽게 접할 수 있는 생강이란 놈. 생강은 염증을 줄여주고 코막힘을 완화해주기까지 해. 간단하게 차로 마시거나 음식에 곁들여 먹어도 좋아. 둘째는 양파야. 양파에 포함된 쿼세틴. 물질이 비염의 증상을 완화시켜주는 마법 같은 효과를 가지고 있어. 그래서 양파를 자주 먹으면 된다는 거야. 셋째로는 녹차. 녹차에 함유된 카테킨이 비염 증상을 개선시켜줄 뿐만 아니라 면역력까지 향상시켜줘. 꾸준히 녹차를 마셔보는 건 어때? 그리고 마지막으로 파인애플이란 믿기 어려운 녀석. 파인애플에는 소화를 도와주는 소화효소가 풍부하게 함유되어 있어서 코가 막힐 때 맛있게 먹으면 더 좋다더라고. 그래서 파인애플도 꾸준히 챙겨 먹어보는 건 어때? 히